간다라는 우리 어머니의 말씀이 있어. 오늘은 이틀째입니다. 이제 밥을 먹으러 갈 건데요. 쩝쩝박사의 맛집 원조 장수식당에 가서 뼈해장국을 먹을 겁니다. 거기서 보시죠. 긴급 소식입니다. 차 안 대려고 했는데. 모자. 어떻게 키 잃어버린 것도 안 나왔다, 맞지? 아, 그럼. 그렇지, 아. 뼈의 장국이 다 떨어졌답니다. 그래서 막국수집에 왔습니다. 이거 근데 타임 있어요? 타임 있어요? 저도 많이 속상합니다. 타임리스 아니야? 누가 만나서 이러면 이게 가운데 인정을 쓰고 있잖아. 한마디 근데 저는 이렇게 생각해요. 오늘 룩이 너무 상큼하신데 한번 소감을 한마디 얘기 좀 해주세요. 설명을. 짜키 키즈 보면 싸고 애기들 보고 충격적입니다. 근육 자랑전에서 근육 자랑 운동하는 아, 나 이거 진짜 어떡하지? 24,000원짜리입니다. 여기 없어, 고가구. 들기름 약간. 들기름이 어디 있는데? 이게 들기름. 아, 이게 들기름이야. 아, 그래? 그 식초야. 들기름을 먹습니다. 하고 동치미 살. 안 보여. 하나, 둘, 셋. 그래도 참고 여기 앉아보거나 여기 섞을 사람. 랜전 좀 찍어줄게. 볼이 진짜 많아. 믿어? 볼이 진짜 많네? 그러니까 너무 많은데. 근데 있잖아. 처음. 그러겠다고? 눈을 못 뜨겠어. 그 눈을 감으면서 웃으면 좋겠다. 여기는 능파대입니다. 안녕하세요. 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 저희는 절로 갈 것입니다. 나쁘지 않은데? 그래, 한 번 더 찍자. 사진을 찍고 있는 친구들의 모습. 아니, 네가 막 싸웁니다. 아! 6시까지 하네? 그래. 그래? 그래. 옹키기. 네. 여기도 뒤에 내가 또 가져갈 거 아니야? 나는 모르고 그냥 나 보러 이제 만나러 와. 이제 버스에서 내리는데 뭐 중국에서 만난 거예요. 자, 이거 먹을 거야. 여기서 안 먹었거든. 뭐야 이거? 잼이야? 이거 맛있겠다. 스마일 쿠키.
쟁반 빼자. 이게 분석하고 있냐? 서로 알고 서로 확신하고. 핸드폰 하는 친구들. 서로 알고 서로 확신하고. 핸드폰 하는 친구들. 아니 너 왜 이렇게 쫄았어? 지원아. 여기서 한번 넷에서 찍어야 되는 거 아니야? 찍어줄 아, 사람. 브이로그야? 이게 테일이네. 테일이. 브이로그야? 왠지 테일이 한 5살 정도 될 것 같아. 그러네. 5살? 왜냐면은 이 카페가 열리기 시작하고 그리고 걔 너무 얌전하잖아. 그러니까 아니면 5살. 옛날부터 키우셨던 거 아닐까? 그니까 5살 정도. 5년 정도는 키우지 않았어. 야 돗자리 챙겨서 브이로그야? 받 뭐야? 브이로그 돗자리 챙겨서 받아가자. 그래. 근데 이 햇볕에 가면은 다 죽을 텐데. 안 줄게. 그늘에다가 하자. 그녀의 에너지가 필요합니다. 아, 날씨에 너 날씨 요새 좀 안 좋아지라 나 꼬집은 거야? 야 진짜 웃긴다 얘. 여기서 갑자기 바로 비 오면 진짜 내가 그러니까 나 기분 나쁘라고 지금. 쏟아가지고 막 잠도 못 잘 것 같아. 날씨에 요괴가 기분이 좋다는 증거. 야 완전 이런 장작 진짜 오랜만에 본다. 물론 본 적은 없어. 야, 젠틀하다며. 진출한데?